মাতলে তো বেজার অইযিবা গো, মানা মইনা চাচি। যখন বেমারিগু 500 টেকার থাকে, তখন ফুয়াইন্তরে কও না, কারণ ফুয়াইন্তর টেকা নষ্ট অইযিবো। কিন্তু বেমারিগু যখন 5000 টেকা যায় কি, নিজরও শরীরো সমস্যা করে বেশি, আবার তখনও কও না, কিন্তু দেখিয়া বুঝি যে অসুস্থ, আমরা ডাক্তারর গেছে লইয়া যাই। অউ যে বেমারটা 500 টেকা থাকতে কই দিতায়, টেকাও কম গেলো অনে, ইবাদি সকাল সুস্থ অইলাম অনে, কিন্তু কইতায় নায়। ফুয়াইন্তর টেকা যাইবো গি, আর ফুয়াইন্তে যেন বারা গেলে এমনেউ টেকা যায়, ইখান তো বুঝো না। ফুয়াইন্তে যুদি তুমাতানর তলে খরচ করইন না নি, ফুয়াইন্তর ফায়দা আছে, দুনিয়াইতো ফায়দা আছে, আখিরাতর ফায়দা আছে। এখন দুনিয়াইত ফায়দা করানির লাগি আখিরাতর ফায়দা করতে দিরায় না। ফুয়াইন্তে ইতা কেনে আমারে কইন চাই। এরপরে ডাক্তারে কইছে আটিতায়। তুমি কিন্তু ভুলেও আটো না, আটিলে তুমি যেন হেরান অইছো। যুদি না আটো তে সুস্থ অইতে গেলা কও চাই। সুস্থ অওয়ার কুনু সিস্টেম আছে? তুরা তুরা করি আটো না কেনে? গরো গরতে হগর, হগরতে হগর গেলে তো কমি যায় না নি। কিন্তু না, তুমি যেন আটিতায় না। এরপরে কইছে ডাক্তারে নিয়মিত ইনসুলিন মারতায়, নিয়মিত ঔষধ খাইতায়, অত তুমাতানর অয় না। ঔষধ খাও না, ঔষধ নিজে নিজে আবার ডাক্তারি করিলাও। আমি যুদি এখন রাইত করি ঔষধ, আমার তো শরীর ভালা, এখন তারা এই যে ঔষধ খাইবার কাম না, ইটা কিতা সিস্টেম? তে নিজে ডাক্তার, তে ডাক্তারর গেছে আর গেলায় কেনে? ডাক্তারে ঔষধ দিছে, টাইম মতো খাইতায় নায় নি। নিজর যুদি শরীর ভালা থাকে, নিজরও তো একটা ফায়দা আছে না নি? হ্যাঁ, এখনকুর যুগর আগর এক আমলর এক ফুয়ার বইন আছলা, একবারে হড়ি বিছনাত থাকলেও আইয়া সাফ সুফা হকলতা করতা, হকলতা আটা আদর করতা। এখনকুর ফুয়ার বউ নিজর ফুরিরে তিনবার ডাক দিলে আয় নি, নিজর ফুরি আয় না, পরর বেটি। এরপরেও ফুয়ার বইনতে যে না করইন না, করইন তারা, তারা সওয়াল বেটিন, তারা কত বিল করবা। নিজরে যুদি সুস্থ না রাখো, তুমি বইনে কইন চাই, নিজে যুদি নিজর খেয়াল না রাখো, নিজে সুস্থ থাকলে তো নিজে ভালা থাকবা। কুনটা দরকার? ডাক্তারে, ফুয়ারে, ভাই, ডাক্তারে যাইতাম। ফুয়ারও খুশি অইবো না, আমার আম্মা কইছইন আমি ডাক্তারে লইয়া যাইতাম, আমার আম্মা। আলাদা লাগে খুশি অইবো। আর ফুয়ার টেকা পয়সা লাগে, নিজর যে শরীরর অবস্থা খারাপ, আর ফুয়ায় কিতা তানর পকেট থাকি দিতা নি? ফুয়ারে তাই হুরু থাকি বড় করছে, এগুর উপরে দাবি নাই নি? দাবি কাটায়, ভাই, ডাক্তারে যাইতাম, লইয়া আয়। পুরা চুপ করি কইবা, হে ভাই 100 বার লইয়া যাইবো। টেকা পয়সার দরকার। ফুয়ারে কয়, ভাই, 2000 টেকা দিস রে, দরকার আছে। হে খুশি অইয়া দিবো, আমার আম্মায় খুজিছইন আমার টেকা। আর অবশ্যই তুমার তানে দিয়াও কিন্তু তুমি হুকুন উলাত লাগি যাও। যেটা খরচর দরকার, ইটা তো ফুয়াইন্তরে কইতা নায়, তারা আনিয়া দিবো। টেকা পয়সা দিবায় নিজর দরকারে, নিজে ইউজ করবায়, নিজে তা করবায়। লাগলে কইবা হট করি ফুয়াইন্তরে, ফুয়াইন্তে কিতা তান পকেট থাকি দিবা নি? ইটা তান হুরু থাকি বড় করছো, তান উপরে হক নাই নি? অবশ্যই হক আছে। নিজর খেয়াল রাখতে অইবো, টাইম মতো ঔষধ খাইতে অইবো। টাইম মতো ঔষধ খাও না। এখন ফুয়াইন্তে যুদি মাতইন, ফুড়িন্তে মাতইন, তখন বেজার করবা, দেখরায় নি, হে আমার লগে বেয়াদবি মাতে। ইগে যে তুমার ভালার লাগি কর গো, ইখান তো বুঝতায় না। তুমার ভালার লাগি কর, তুমি টাইম মতো ঔষধ খাইতায়, টাইম মতো ভাত খাইতায়। যে জিনিস খাইলে সমস্যা, ই জিনিস খাও কেনে? হে মায়া করি কর, আম্মা খাইও না ই জিনিস। আর তুমি যুদি দুশমন ভাবো, তে তো অইতো না। ডাক্তারে যেটা নিষেধ দিছে, ইটা খাইতায় না। নিয়মিত আটিতায়, লড়াচড়া করতায়, বা অগর তাই যাইতায়, হগর যাইতায়, নাতিন লইয়া খেলাধুলা করো, কত ভালা নানি। আর হেগে কিতা মাতের, মানষে অগে অমুকে ইয়া দুখ কর, হমুকে ইয়া দুখ কর, ইটা ভুলেও কানো হারাইও না। ইটা তুমার তানরে বেমার ফালাইতা করিতা কয়। অমুকে ইয়া কইবো, আমার ফুয়ার বউয়ে অতা করে। কই, আচ্ছা, দোয়া করো, আল্লায় দেয়া দিতা। ফারতে নিজর ফুয়ার বউর দুঃখত লাগিছো। তুমি তুমার ফুয়ার বউর দুঃখ কইবা, হিগে তুমার ফুয়ার বউরে কইয়া ফালাইতে বেঙ্গা লাগাইয়া দিবো। আরামসে থাকবায়। কুচ্ছু লাগবো, ফুয়ার বউরে কইবা, "গো মাই, তুমি আমারে আনি অতা দেও।" ফুড়ি অগুরে বেশি কইও, ইগু কারণ ফুড়িরে বেশি ফাঁসিও। ফুড়িরে বেশি ফাঁসলে ইগুর আত পা অতা চলো থাকবো, ইগে যখন যাইবো না নি আরক ঘরো গিয়া, হড়িরে গিয়া খেদমত করবো। ফুয়ার বউরে কইও, খুশি অইয়া করবো, তার হিকাইতে অইবো। ফুয়ার বউরে এখান কইছো, ইগে মনে হুনছে না, অনেক সময় আছে বেকেলে অনেকে হুনে না। গুছা হাট মারিয়া বইতো যুদি, দেখরায় নি আমারে হুনছে না, আমার হড়ি আমারে কইলে আমি উড়িয়া পড়তাম, তে অইতো না। ইগুরে বুঝাইয়া কইতে অইবো, "গো মাই, ও ভাই, একবার হুন না, তার আবার কইও, বুঝলে বুঝ মানবো।" ভিডিও শেষ করার আগে একটা কথা কই, নিজর যুদি শরীর ভালা থাকে না নি, আল্লারে ডাকতেও আরাম লাগবো, নিজে এবাদত বন্দেগিও করতা পারবা, নাতিন অসার লগে খেলাইতা পারবা। এখনো সময় আছে, নিয়মিত ঔষধ খাইও, আটিও, ডাক্তারে যেলান কয় অলান মাতি। আর পরর মাত হিগে কিতা মাতিতা ভুলে কানো না, কেউ যুদি আইয়া কেউরে দুখ কয়, কয় গো, মানা বইন আমার কিতা কয়, খালি দোয়া করার লাগি দেয় দিতা। দেখবা শান্তি দেওয়া, মানষর দুখ হুনিয়া নিজর মাথারে নষ্ট করবায় না। খালি ভালা ভালা খবর হুনার চেষ্টা করিও, ভালা ভালা খবর দেওয়ার মানষর চেষ্টা করিও। ইনশাআল্লাহ ভালা থাকবা, বেয়াদবি নিবা না, ভালা থাকবা। আসসালামু আলাইকুম।